자, 마지막 순서 우리 일상 속 소소한 얘기를 콕 집어 달아보는 사방 가족회의 오늘의 안건입니다. 자, 야동에 중독된 남편과 이혼하고 싶다. 네, 이번 사연은 결혼 3년 차. 이거는 또 뭐니? 결혼 3년 차 여성인데 신혼부부지만 남편이 말이 적고 수줍음도 많았는데 알고 보니까 야동에 중독된 사람이었던 겁니다. 집에 있는 시간이면 거의 혼자 방에 틀어박혀서 야동을 봤다고 지금 하고요. 박 변호사님 물 한 잔을 거의 사발로 들이마셨어요 지금. 사발로 마셨어요 지금. 예, 아니, 여기 지금 다 비웠어 지금. 근데 뭐 야동 나오자마자. 중독 증세가 있으신 거 아니시죠? 저요? 아닙니다, 아닙니다. 혹시 무슨 하드 디스크에 지금 폴더명에 무슨 갈매기 뭐 이런 거 아니고 아 비슷한가요? 잠자리 뭐 이런 거. 잠자리. 아무튼. 고니. 예. 지금 그래서 있다 없다. 아, 우리 집 하드에. 저는 저 컴퓨터를 저희 자녀들이 쓰기 때문에 그걸 하고 싶어도 사실 하면 큰일 납니다. 그래서 없습니다. 아니 노트북 있을 거 아니에요 노트북. 노트북 이게 다인데요. 외장 하드는 있을 거 아니에요. 이게 다인데 아직 그 기술이 모릅니다. 외장 기술력이 하드 없어요? 떨어집니다. 예. 아니 뭐 제가 지금 이게 뭐 여러 가지 태블릿 PC를 갖고 있는데 이걸 어떻게 해야 될지 기술력이 좀 떨어져가지고 상당히 뭐 그런 욕망이 전혀 없는 건 아닌데. 말을 더듬지? 욕망이 없는 건 아닌데 뭐 할 방법을 모릅니다 잘. 알겠습니다. 자 그럼 송 기자는 그 내용이 중요한 게 아니야. 제목만 들으면 뭔지 알아. 송 기자는 집에 그 하드 있다 없다. 저는 외장 하드. 그런 식으로 하지 않습니다. 그럼 어떤 식으로 해? 클라우드에다 띄워놓나? 뭐 이렇게 뭐 있겠죠, 뭐 자연스러운 방식이. 네. 무슨 말이죠? 야 이거 지금 재밌게 볼 텐데. 네, 그래서 지금 이렇게 얘기하는 겁니다. 자연스러운 방식으로. 네. 저는 고등학생 아들이 있습니다. 예. 그래서 이게 좀 함부로 봐서는 좀 그렇습니다. 혹시 발견하셨나요? 아니 뭐 아드님 거? 아들 거를 보지는 못했는데 뭐 그런 추정되는 행동을 좀 슬쩍 보긴 했는데 괜찮다 하더라. 이거 괜찮아? 자연스러운 겁니다. 괜찮아? 많이 많이 해도 많이는 하지. 몰라, 네 알아서 해라. 모르겠다. 뭐 이게 그렇게 좀 그렇습니다. 예. 그렇구나. 네. 아니 근데 내용이 중요한 거 아니었나요? 내용이 중요한 거. 그래 지금 시간 네. 없으니까 지금- 이거 이혼이 된다 안 된다. 요거는 좀 어렵습니다. 진짜요? 이게 이제 혼인을 지속할 수 없는 중대한 사유가 돼야 되거든요. 글쎄요, 뭐 이걸 갖고 저는 뭐 이게 뭐 변호사마다 좀 생각이 다를 수 있지만 좀 풀어야 될 것 같아요. 야동 중독의 강도가 어느 정도인지 모르겠지만 만약 이혼을 하려 그러면 진단서까지는 받아야 되는데 글쎄요, 정신과에서 야동 중독 진단을 내릴 수 있을지 의문이고 제가 봐서 좀 쉽지는 않다라는 생각이 듭니다. 변호사님, 근데 이런 얘기가 있더라고요. 뭐 와이프가 임신 중이거나 네. 어떤 투병 중이어서 어떤 병원 치료를 받고 있는 상황에서 부부 관계를 이렇게 맺기가 좀 어렵잖아요. 네. 그런 남성들 같은 경우에는 그렇게 어떤 영상물을 통해서 자기의 어떤 성적 어떤 불만 이런 욕구 불만을 좀 해소할 수 있는 상황도 있지 않느냐. 뭐 그런 것들 때문에 사실은 조금 더 노력을 하라는 게 우리 대법원 판례 같아요. 이 성적 불능 같은 경우도 그것만으로 성적으로 좀 거부하는 그만으로 이혼 사유라 보지는 않거든요. 우리 법원 판례상. 그러니까 이 정도 야동 보는 거는 설득을 할 수도 있는 거고 또 대화를 할 수 있는 거고 뭐 그런 거기 때문에 또 지금 말한 것처럼 물리적으로 불가능한 경우도 있을 수가 있거든요. 그래서 뭐 이혼을 하고 싶다고 하더라도 좀 재판상 이혼 사유는 조금 되기는 어렵지 않나 저는 개인적으로 근데 생각합니다. 아무튼 이것만 이게 갖고는. 네. 아무튼 이게 그 변호사님들마다 입장은 조금씩 다를 수 있다는 거죠. 그렇죠. 또 법원마다 다를 수 있고요. 또 아주 증거를 좀 많이 들여야 되겠죠. 만약에 한다 그러면 이 야동 중독에 대해서 강도 같은 것들을 입증을 해서 뭐 예컨대 예입니다. 뭐 정신과 진단서라든지 뭐 그런 게 있다면 달리 볼 수는 있지만 지금 저는 이게 케이스 상으로 봤을 때는 좀 쉽지는 않다. 이걸로 인해서 싸움이 막 커지거나 그럴 그건 정도 있으면 되면 가능합니다. 될 수도 그건 있는 거고. 가능합니다. 예, 예. 가능합니다. 이게 도화선이 돼서 다음 상황이 그렇죠. 펼쳐진다는. 네. 그렇죠. 그건 가능하다고 봐야 되겠죠. 그렇군요. 알겠습니다. 지금 시간을 좀 오버했습니다. 저 이 야동 얘기 좀 많이 해볼까 했는데. 네. 알겠습니다. 자 오늘 51번째 벌써 2,600명 넘는 우리 가족 네. 여러분들이 입장을 해주셨습니다. 약간 뭐 사건 얘기보다는 개인적 얘기를 하니까 더 좋아하시는 것 같아요. 그럼요. 그리고 계속 얘기하면 3,000도 가겠어요. 한 10분만 똑같이. 한번 더 달려볼까요? 야동 그럼? 얘기하면 3,000도 갈 것 같아요. 알겠습니다. 근데 뭐 저희는 상관이 없는데 네. 우리 카메라 감독이 퇴근 못 하시는 카메라 감독 분들이 지금 계셔가지고. 화를 내세요. 지금 뭐 하시냐 이렇게. 알겠습니다. 그만할게요. 예. 자,
그러면은 오늘 51번째 사반 가족회의는 이 정도로 마무리하겠습니다. 저희 목요일에 백성문 변호사, 김하은 아나운서와 함께 다시 돌아오겠습니다. 가족 여러분, 안녕히 계십시오.